2025년 텃밭에 심은 작물들입니다. 옥수수가 있고, 여기 좀 이러지만 고추랑 방울토마토, 오이, 가지 이렇게 심습니다. 이것들은 시기가 좀 빠르기 때문에 그 비닐을 덮어서 작물을 기를 예정입니다. 이렇게 작은 비닐하우스처럼 덮어두면 서리 피해나 냉해를 입지 않기 때문에 노지에 그냥 심은 것보다 조기 수확이 가능해지겠죠. 텃밭에서도 얼마든지 일찍 제철보다 빠른 열매 수확을 볼 수가 있겠습니다.